কই গেছলে তুই? তোরে তো গেছিলাম, টেন্ট হাউসো একটা মিটিং আছলো, জরুরি কামে গেছিলাম। কিতার লাগি? আজারে ফাতারে খালি আস্তা দিন ঘুরা ঘুরিয়া টেকা পয়সা নষ্ট করে। কাম বা, কিছু পলিটিক্যাল কাম বুঝো না নি? আচ্ছা, দা। তো ভাইসাব কইছিলাম আমি যে টেকার কথা। কে টেকা? আমার তো টেকা 1 লাখ জরুরি ভিত্তিতে লাগে। 1 লাখ টেকা অখন আমি তোরে কইতে দিমু, আমার টেকা আছে নি, বাড়িত খালি এই নাইন, এই নাইন পয়সা লই, অন তুইও 1 লাখ টেকা, তুই 1 লাখ টেকা দিয়ে কিতা করতে? দরকার আছে বা। যা, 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 আমি পারতাম উঠতাম না, এরা বাসন, আমার টেকা নাই, অন আত খালি আমি। টেকা নাই তো, ওই। খালি। কিতা কইছো? না, কিচ্ছু নাই। যা, বাড়িত যা। যাও চাচা, মোটরসাইকেলর কথা কইলাম দিতা কিনা, অখন দিতা না নি কিনা? আইও, পয়লা তো আমারে দেখলে বেটা বাতি যা, সালাম উলাম নাই, চাচা বালা আছো নি, তো কিচ্ছু নাই, আইও মোটরসাইকেল। আমি তো ভালো, ভালো, আমি তো জানি তুমি যে বালা আছো। তুই জানোস আমি বালা। ওই। সকলের চাচায় আইয়া বাতি যা কলতে কওয়ার আগে উনটা কিনা দিলায়। তুমি তো অখন ইতার নামই নাই, আবার কইলাম আমি, মুখ ফালাইয়া কইলাম একটা মোটরসাইকেল দিতা। বিদেশ কিতা টেকা গাছো ধরে না কিতা যে তুমার আমি মোটরসাইকেল কিনা দিলাম, কোন বিদেশ কিতা? বিদেশ তো সকলেই আইয়া টেকা আইয়া টালে, বাংলাদেশো আইয়া টেকা ওটাল দি কিনা দেয়। তোর বাপেও বুঝছত নি, ওলা নতা বুঝতা না। ও দেশো আইলে খালি ও জমিন কি নতা কর, হতা কর, পয়সা যখন গাছো ধরে, তুই তো বাপের মান গুটে অইবি, যা বাড়ি যা। দিতা নাই? না, কের দিলাম? আচ্ছা রে, বাড়াও। টেকা কিতা গাছো ধরে না কিতা? কিতা বে? ভাই সাহেব, কিতা করা? অত বালা, কই দিতে? না, অখন তো সিলেট যাওয়া লাগে। এই তে? টেকা কিছু লাগে, দেও কিছু টেকা। সিলেট কিতার লাগি দিতে? না, যাইতাম অনো এমনি ওই ফ্রেন্ড অকলতে কল দিছে, ফ্রেন্ড অকলতর লগে যাইতে তো যাইতে কিতা, আমি কিতা করতাম? টেকা নু নাই, টেকা কিছু লাগবো দেও। তুই ফ্রেন্ড অকলতর লগে দেখা করা যাইতে আমি টেকা দিতাম। অখন তো জ্বালাইয়া খাইলে বে তুই বে। আচ্ছা, আমি তোর ভাবিরে কইমু নে, ও 2000 টেকা দিব নে, যাইতে 2000 টেকা লইয়া। 2000-এ কিতা অইবো বা? 2000 তো আমি খাইলিমু। আর ইতারে খাওয়াইমু কিতা, আর আমি ফুর্তি করমু কিতা? তোর ফ্রেন্ড অকলতে লইয়া তুই খাইতে, আর 2000 টেকায় তোর পেট অইতো না। 2000 টেকা রুজি করতে কত কষ্ট তুই জানোস নি? মা, ইতা কিতা কইলায় বা? তুমরার যন্ত্রণায় তো দেশো আইয়া লাগে ভুলও করতে, অমুকের অতা, হমুকের অতা। ইটা একটা কথা অইলো নি? 2000 টেকা তো রুজি করার জাগা বা, ইনো গিয়া রুজি কররায়, আমদাইয়া আমদারে দিতায় কইলে। তোর কথায় বুঝা যায় যেমন আমি কম্পিউটারো বইয়া অমনে অমনে টিপাইয়া মেশিন থাকি পয়সা বার করিলাই। তুমরার মাতে বুঝছত নি, দেশ থাকি যাইমু গিয়া, আর থাকতাম না দেশো, একজনের এক মাত। যা। ও ভাই, তুমারে কিয়া কইলাম বুঝছো নি, অউ জাগাটা রাখতায়, আর তুমি রে বা জাগাটা রাখলায়ও না, আর আমারে সন্ধ্যা তো আইলে। ভাইসাব, তুমি তো কইছো ঠিকউ, টেকা আমার ঠান নাই, আমি রাখতাম কিতার লাগি? আমি আইলাম দেশো, তুমরারে দেখতাম, সবর লগে হাসি খুশি অইয়া চাইরটা ভাত খাইয়া যাইতাম। অখন আওয়ার বাদে ভাইসাব তুমি জাগা রাখিলতায়, হেইন অতা করিলতা, অতা করিলতা। আমি তো ভাইসাব বিদেশ থাকি ই টেকা লইয়া আইছি না, কেনে বিদেশর কামবাড়ির অবস্থা ভালা নায় ভাইসাব। বুঝছি রে বাবা, এর বাদে আমার ফুয়ায় কে কইছে রে ভাই, এগু হুন্ডা কথা রে বা। তো হুন্ডা গুতা দিলে তো ভাই আমার ফুয়া গুতা শান্তি অই যায় রে বা। ও বা ভাইসাব, তুমার ফুয়ার বয়স এবে অইছে 17। অখন এই হুন্ডাতে কিতা করতো? আর ইতা কিতা পাত না তো ভাইসাব। পয়সা কিতা ভাইসাব আমি ব্যাংকো থইয়া তুমি মনো করো যে তুমার ফুয়ারে আমি দেরাম না, আর তার দরকার কিতা? আচ্ছা রে ভাই, আর কিতা করমু? অঙ্কা তুমি যেবলা কিয়া করায় তুমার, তে আর তুমি কেন লাগি আইছো বা দেশো বা? তে তো তুমি তুমার যাইতায় কিবা বিদেশ বা? ও কিতা কইলায়? শেষ পর্যন্ত তুমিও অখান কইলায় না, আমি বিদেশ যাইতাম কি? তে একটা সাইকেলও দিতে পারে না, আজকেও রাখতে পারে না। তে আমি কিতা করতাম কও? তুমরা আইছো? আমি তারারে কইছি আইবার লাগি। ভাইসাব, তুমি অমদি একটু আলো, আর অমদি আও তুমি। আইও না, এরে ভাই, বই যা। তাহলে ডাকছে মিললেই তো না। কিতার লাগি ডাকলা বাপ? ডাকছি কিতার লাগি করাম। দুঃখ অখন কারে কইতাম? চাইছলাম বড় ভাই তাইন, যে অন্তত বড় ভাইয়ে আমার দুঃখটা বুঝবা। তুমার কিতা দুঃখ বা? তুই কম মাত, তুই কম মাত বেটা। তোর বাপ অনো আছইন, তুই কম মাত। বড় ভাইও যখন দুঃখ বুঝছইন না, তে তুই বাতি যায় আর কিতা বুঝবি আমার? জ্বালায় মাতে। জ্বালায় মাতে। অখন আনলাম ও কারণে যে আমি বিদেশ থাকি আইছি মায়ায়, টানে, যে আমার ভাই আছইন, ভাতিজা আছইন, বইনাইন আছইন, যে অন্তত তারার লগে দুইটা মাস গিয়া থাকা। তো খুশি খুশি হবা। কিন্তু আওয়ার বাদে তুমরা যে আমারে আজকু এইনের দরকার, কাইল এইনের দরকার, খালি পয়সা আর পয়সা। তুমরা কেউ একবার ভাবছো নি যে আমি কিলা আইছি দেশো? কেউ একবার ইখান জিকাইছো না? না জিকাইছো? জিকানো তো বড় ভাই, প্রশ্নই হয় না। তুমিও আমারে জিকাইছো নি যে রে ভাই, 2 মাস যে থাকবে দেশো, টেকা পয়সা আতো আছে নি, বা কমনে চলবে, কেউ জিকাইছো না। ইটা তো স্বাভাবিক, তো মানষে বিদেশ থাকি আইলে ভাই, হেও জিকাইছে না, ভাতিজায় জিকাইছে না, ফুফুর ঘরর ভাইও জিকাইছে না। আমরা কিতা মায়া করছি না নি তোমারে? মায়া করছো, মায়া করছো। অখন 2 মাসের ছুটি লইয়া আইয়া তুমরার গেছ থাকি যে মায়া, যে ভালোবাসা পাইছি, ইটা ভুলার মতো না। ভুলার মতো কারণেও নায়। যে কষ্টটা শেষ পর্যন্ত বড় ভাইর গেছ থাকি কিন্তু পাইলাম, বড় ভাইয়ে আমারে কইন, "তোর তাইন পয়সা নাই, তে তুই আইছস কিতার লাগি?" চাইছলাম তাইনের গেছে দুঃখটা কইমু যে, "ভাই, রুশে হিদিন আমার টাইন 1 লাখ টেকা খুঁজছে।" আমি তারে কইছলাম, "রে ভাই, আমার তো আতো পয়সা নাই।" হে মনে করে আমি হুনছি না। হে কয়, "পয়সা যখন আতো নাই, তে দেশো আইছস কিতার লাগি?" অউ দুঃখটা ইসলাম ভাই, তা তুমার গেছে কইমু। তা স্বাভাবিক কইমু জ্বালায়। শেষ পর্যন্ত তুমি অখান কইলায়। তুমার ফুয়ায় মোটরসাইকেলর কথা কইছে, অউ তারে কইলাম যে চাচার আতো তো পয়সা নাই। অখন আমি বুঝি না রে চাচা, আমার যাইবার সময় মোটরসাইকেলর টাকা দিয়া যাইও। আসলে তুমরারে যে কুন ভাষায় কারে কিতা কইতাম, আমার ভিতরটা ফাটি যার। তুমারে আমরা মারলাম নি বা? তুই কম মাত, খালি মারলে মারা নায়, মারলে খালি মারা নায়। আর তুমার ফুয়ারে ভাইসাব ভাবছিলাম মনে হয় লেখাপড়া করারায় একজারা বুঝবো, কিন্তু তার আনাকামে লেখাপড়া করারায়। বেজার অইও না ভাইসাব। তার লেখাপড়া তো ঠিকই আছে। লেখাপড়া ঠিক আছে, কিন্তু এত বেয়াদবের লাখান তুমার সামনে বারবার মাতের। মাতিলে আর বাদে অউ যে আমি আইলাম দেশো, আওয়ার বাদে তুমি আমারে একদিন জিকাইছো, বিলে, "আইছত রে ভাই, শরীর গতর বালা আছে নি, পয়সা উইসা আছে নি?" ইতা কুনু কিচ্ছু জিকাইছো? জিকাইছি না, আমি তো মনে করছি ভাই আইছে বিদেশ থাকি, টেকা পয়সা মনে করো কিতা, যে একজন প্রবাসী যদি দেশো আয়, তে তার পয়সায় ভরা, পয়সার বাগান। অউ আমি সকাল অইলে 5টার সময় ঘুম থাকি উঠি, উঠতে আমি ফ্যাক্টরিত কামো যাই। কুনু সময় ঘুমের যন্ত্রণায় দাঁতটাও ঠিক মতন ব্রাশ করতাম পারি না, চা খাওয়া তো দূরের কথা। পাগলের লাখান কাপড় পিন্দা দৌড়ি গিয়া কাম করি 15-16 ঘন্টা। ইটা আমরা জানি। কুনু সময় ব্রেড আর কলা খাইয়া থাকি। কার লাগি? আমরার লাগি ওই। ভাইর লাগি। তুমি ফুফুর ঘরো ভাইর লাগি। তুমি ভাতিজার লাগি। রুশুর লাগি। আর আইজ অউ তুমরা আমারে কও কিতা? যে আমার যখন টেকা নাই, তে আমি দেশো আইলাম কিতার লাগি? ও যাইতায় গি? যাইতাম। অউ যে কথাটা তুমরা কইলায়, তুমরা শরম করলো না? আমার জীবনটাও বিনাশ করিলাম তুমরার লাগি। আমরা তো বেশি কিচ্ছু কইছি না বা। তুমরার লাগি আমার জীবনটাও আমি নষ্ট করলাম। কাইল বাদে আমি যারামগি, তখন তুমরা আফসোস করবায়। দোয়া করি আল্লায় তুমরারে একদিন বিদেশের মাটিত পাঠাইতা, তখন গিয়া বুঝবায়, আর হয়তো তুমরার আফসোস তো মিটবো। বুঝছি রে ভাই, অখনকা বুঝছি, আমরা এর আগের মাথা, ইটা তো আমি তাক হই রে ভাই, বড় বাবা গো। মনে মাঝে কষ্ট নিস না রে বা, আমরারও তো মনে মাঝে কষ্ট আছে রে বা। ইখান বুঝো তো ভাই, ঠিক আছে। তুমার ফুয়া যে অতক্ষণ ধরি মাতরাম না তো, হে কিলা বেয়াদবি করে, কথা কথা যে মাতে খালি। বুঝছি রে ভাই। আর এটা হাক দিতে পারো না তুমি। এ বুঝছে না রে বা, বুঝছে না, ফুল। আর হে, তুইও কথা বুঝোস না, বড় ভাই, তুই কথা উপরে উপরে মাতস। আচ্ছা, ইটার আমি কিতা করমু নে, শান্তি করমু নে ভাই, তারে আর মাফ চাওয়াইমু নে রে বা। আর ইটা কে করতো না। আচ্ছা, করো বা, শেষ অই যিবো নে এখন তো। যাইবার সময় তারে একটা, যাইবার আগে তারে একটা হুন্ডা দিলাইতা, আর আমারে ফোনটা দিয়া যাইবি রে বা, সুন্দর লাগছে আমার। আচ্ছা রে বা, তুমরা ফোন টোন করিও না রে বা, ভাই রে বা, যে দুঃখ বুঝাইছে রে বা, বুঝছো নি, আমার তো। আচ্ছা রে বা, আমরা বেশি কিচ্ছু তো চাইছি না। দিয়া যাইও গি আমরারে। ভাতিজা আর ফুয়া, হায় রে। তুমরা ভাই ইটা করিও না রে বা। প্রবাসের মাটির মাঝে রাইতরে দিন করি, দিনরে রাইত করি, মাথার ঘাম পাও ফালাই। আইজ অতটুক কষ্ট হওয়ার বাদেও ভাইয়ে কয় কিতা, অউ ফোনটা দিয়া যাইবো। তারেও মোটরসাইকেল দিলে এটা। আচ্ছা রে বা। আমি তুমরার চিন্তা ভাবনায় বুঝা যায় যে আমার পয়সা গাছো ধরে, আর নায় আমি যেলাখান ছাপার কাগজর মাঝে টাইপ কইরা লেখইন, অলাখান মনে হয় আমি টাইপ কইরা কইরা পয়সা বার করিলাম। আমার দুঃখ কষ্টটা কেউ বুঝে না। অউ যে 2 মাস ধরি আমি দেশো আইছি, যে ঘর, অউ ঘরর ভাড়া পর্যন্ত দিয়া যারাম, বিল পর্যন্ত দিয়া যারাম। না, তুমরার কেউর কুনু পেরেশানি আছে, কিন্তু আমার মাথার মাঝে একটু চিন্তা যে আমি যে 2 মাসর লাগি আইছি, আমার ভাই ভাতিজা বইনাইন্তরে লইয়া খাইতাম অইবো, বিদেশের যে ঘর থইয়া আইছি 2 মাসের, ওটার বিল পে করতাম অইবো। রাইত অইলে চিন্তায় ঘুম লাগে না যে গিয়া আমি এই যে অত টেকা আইয়া যে ঋণ করছি, ই টেকাটা আমি কিলাখান মারমু। আর অউ ভাই আজকু আমারে আবার কয়, যাই সময় ফোনটা দিয়া দিতাম। তারে আবার সাইকেলর টেকা দিয়া দিতাম। আচ্ছা ভাই, ইটা বাদ দিলা রে বা, আচ্ছা যাও। অউ যেটা অয় করমু নে। করোনার সময় তুমারও তো দোকান বন্ধ আছিল বা ভাইসাব? বন্ধ আছে। বন্ধ আছিল না? বন্ধ আছে। হ্যাঁ? বন্ধ। তোরও তো কলেজ বন্ধ আছিল না নি? না, বন্ধ আছিল না, তোরও স্কুল বন্ধ আছিল না। হয়। কিন্তু পেট বন্ধ আছিল নি তুমরার কেউর? না, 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 পেট বন্ধ নাই। পেট বন্ধ আছিল। পাইছি, পাইছি, আচ্ছা। পাইছি, জি ভাই, পাইছি। আমার কিতা শখ আছিল না বিদেশের মাটিত যে আমি কামো যাইতাম না? আমার কফিলে পর্যন্ত কইছে যে, "অখন তুই কামো আইস না।" কিন্তু আমি কফিলরে কিতা কইছি জানো নি? জানো নি রে বউ? জানো নি ভাতিজা কিতা কইছি? যে আমার কাম করউ লাগবো মরিয়ার বাতি। দেশো আমার ভাই আছে, ভাতিজা, বইনাইন আছে, তারারে আমি খাওয়াইতাম অইবো। করোনার সময় দুনিয়ার সকল ঘরো, অউ আমি কাম করছি ঠিকউ লুকাই লুকাই। ওই রে বাবা, কিতা করবা রে বাবা? এর বাদে লাস্টে দি কফিলে কইছে, "তোরে আমি আর কাম দিতাম না, না আমারে দুইটা ফাইন করবো।" বাদে বাইসাইকেল চালাই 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 চালাইয়া ডেলিভারিও করি দিছি। কারে খাওয়ানির লাগি? তো আমরা তুমরারে খাওয়ানির লাগি, তুমরারে সুখে শান্তিতে রাখার লাগি। মরার ডর করছি না, মরার চিন্তা করছি না। আর আজকে অউ ভাইয়াইন্তে কও আমারে, শেষ পর্যন্ত ফোনও খুঁজি না। ফোন রাখতে কেনে? পারলে আমার কিডনি কও দিয়া যাইমু। না রে ভাই, কিন্তু তুমরার কাছ থাকি যে কষ্টটা পাইছি, সারা জীবনও মনো থাকবো। দোয়া করি আল্লায় তুমরারে সুখে রাখতা। কাইল বাদে তো যারামগি, কাইল বাদে তো যারামগি, আফসোস থাকবো। আর দোয়া করি বিদেশের মাটিত আল্লায় তুমরারে একদিন পৌঁছাইতা। আর ফোন তুই চাইছ না, এরে ভাই। আচ্ছা রে ভাই, ও বাবা, উবা, উবা রে ভাই, উবা, উবা। মনে মনে তুমার খুব জ্বালার রে ভাই, বুঝছো? না, আমার আর কুনু, ভাইসাব, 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 আমার আর কুনু জ্বালা পুড়া নাই। আমার ভিতরে একটু দুখ যে তুমি বড় ভাইও শেষ পর্যন্ত আমারে কইছো যে পয়সা নাই, তুই দেশো আইছো কিতার লাগি? বুঝছো ভাই, রাগে কইলিছি রে ভাই, বও ভাই, বও, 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 রাগে কইলিছি বা। মাফ চাও, মাফ চাও। আর ইতা কিতা কইও না। মাফ কইরা দিতাম কিতা? মাফ কইরা দিতাম কিতা? আর ইতা কিতা করতাম না, আমরা বিয়া করতাম না। আর কথা, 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 কথা। মাফ কইরা দিতাম কিতা? আচ্ছা, বিতা বাদ দিলে সপ্তাহ মধ্যে। তোমরা একটা জিনিসও তোমরারে কইমু, বিদেশের মাটিত পয়সা রুজি করা তো ইজি না। প্রত্যেকটা প্রবাসীও প্রত্যেকটা পরিবাররে সুখে শান্তিতে রাখার লাগি তার স্বপ্ন কুরবানি দের। আমার লগে রুমো প্রবাসী অকল থাকে, এখন প্রবাসী অকলতে যে বুক চাপা কষ্ট কেউ বুঝে না। ও ভাইয়ে ফোন কইরা কয়, "আমারে ফোন দিও, সাইকেল দিও, অতা দিও, হতা দিও।" কিন্তু ও সে প্রবাসী অকল কুনু সময় আছে একটা রুটি খায়, একটা কলা খায়, একটা ব্রেড খায়। অনেক সময় আছে না খাইয়া থাকে না। ঈদের সময় অনেক প্রবাসী অকল আছে একটা কাপড়ও কিনতে পারে না, কিন্তু দেশ থাকি মা বাপ ভাই বইনে যে সময় জিগায়, "ভাই কাপড় কিনছো নি?" ও পুরান কাপড় কিনতে কয়, বলে, "আম্মা ও কাপড় নয়াটা কিনছি।" কিন্তু নিজের কষ্ট দুঃখ কেউরে বুঝতে দেয় না। যাই হোক, তোমরা ভাই অকল তো আমরা বুঝছি। না, ভাই, না, ভাই। ও ভাই, ওটাও না, ঠিক আছে, বউ। ভাই, এটা বাদ দিলে রে ভাই, বাদ দিলে। ওকে, আমি খুশি হইছি। এর বাদেও আমি কাইল বাদে যাইমুগি, বুঝছো নি? কাইল বাদে আমি যাইমুগি। দোয়া কইরো আমার লাগি, আল্লাহ আমার শরীর আমরা লাগি দোয়া কইরো। ওই, ঠিক আছে। আচ্ছা, সব ভুল হইছে রে ভাই, তে বাচ্চা কাচ্চা তো বুঝছে না রে বাবা, বুঝছে না রে ভাই। মাফ করে দিও রে বাবা, চাচা। বাদ দিলাও। ভুল আমরা ভুল তো বুঝছি চাচা, চাচা, মাফ করে দিও রে বাবা। ঠিক আছে।